కాజు చికెన్ పకోడీ తయారీ విధానం. హాఫ్ కిలో చికెన్, హాఫ్ స్పూన్ మిరియాల పొడి, కారం, ఉప్పు, ధనియాల పొడి 1 స్పూన్, పచ్చిమిర్చి, కరివేపాకు, అల్లం 1 స్పూన్, శనగపిండి 3 స్పూన్లు, కార్న్ ఫ్లోర్ 2 స్పూన్లు, జీడిపప్పు 200 గ్రాములు. ఈ మిశ్రమాన్ని కలుపుకోవాలి. కొద్దిగా వాటర్, కలుపుకున్న మిశ్రమాన్ని 10 నిమిషాలు పక్కకు పెట్టుకోవాలి. పకోడీ కాల్చుకోవడానికి ప్యాన్లో ఆయిల్ వేసుకోవాలి. నేను సన్ఫ్లవర్ ఆయిల్ తీసుకుంటున్నాను. ఆయిల్ వేడైంది. కలుపుకున్న చికెన్ని ఆయిల్లో వేసుకున్నాం. దూరం దూరం వేసుకోవాలి. పకోడీ ఆల్మోస్ట్ తయారయ్యింది. తీసుకుంటే ఆయిల్ అనేది కిందికి వస్తుంటుంది. అలాగే ఇంకా కొద్దిగా మిగిలింది కానీ అలాగే వేసుకుందాం. వేడి వేడి చికెన్ కాజు పకోడీ రెడీ.